వచనం, వయసు వచ్చిన వారు అభ్యాసం చేత మేలు కీడులను వివేచించుటకు సాధకము చేయబడిన జ్ఞానేంద్రములు కలిగి ఉన్నారు కనుక బలమైన ఆహారము వారికి తగును. వయసు వచ్చిన వారు, అదే మెచ్యూరిటీ. ఈ మెచ్యూరిటీ అంటే 4 విధములైనటువంటి వయస్సు కలిగినటువంటి అవగాహన చేసుకోవాలి. జ్ఞానం, ఆలోచన, వివేచన, వివేకం, ఈ 4 కలిపి మెచ్యూరిటీలో ఉన్నాయి. నా మనవరాలి కలుషితకి నేను చెప్తున్నా, మా కళ్ళ ముందే పుట్టింది, మా కళ్ళ ముందే పెరిగింది, మా విధానంలోనే ఆమె కొనసాగింది. ఆమె ఎదుగుతూ ఉండగా, మేము సేవ చేస్తూ ఉండగా ఇలాంటి ఉన్నతమైన స్థానం దేవుడు నడిపించినందుకు ఆమెకు జ్ఞానం, ఆలోచన, వివేచన, వివేకం, ఈ 4 చక్కగా ఉద్దీపన చేస్తూ నేను నా మనవరాలు నేను ఆశీర్వదిస్తూ ఉంటూ ఒక విషయం, మన లేఖన భాగాలు చూసుకున్నట్లయితే కీర్తన 123లో పిల్లలు దేవుడిచ్చిన దివ్యవరం అంటాం. ఆ పిల్లలు ఎదిగి ఫలాభివృద్ధి చెందితే దేవునికి కృపావరం అంటాం. ఎదిగిన పిల్లలు ఒదిగి దినదినోభివృద్ధి చెందడం దేవుని దయావరం అంటాం. దినదినోభివృద్ధి చెందిన పిల్లలు క్షేమాభివృద్ధిగా ఉండడం దేవుని యొక్క బహుళవరం అంటాం. భవిష్యత్తులో బహుగా ఫలించి ఆస్వాదించాలని కోరుకోవటం దేవుని అమూల్యమైనటువంటి వరం. ఈ వరాలలోనే హర్షిత ఎదుగుతూ ఒక దైవజనుని కుమార్తెగా ఆమె సత్ప్రవర్తన కలిగి ముందుకు వెళతాం. ఎన్నో విషయాల్లో దేవుడు ఆశీర్వాదాలు పొంది రాబోయేటువంటి దినాలు, ఇప్పుడు కాదు, ఇప్పుడు వరకు ఇక యుక్త వయసులోకి వచ్చింది. ఇప్పుడు ఆమె అవగాహన, ఆమె కాన్సన్ట్రేషన్, ఆమె మైండ్, ఆమెకి ఇవ్వబడినటువంటి మంచితనం, ఆమె జీవించిన విధానం ఇక్కడి నుంచి ప్రారంభమవుతుంది. కాబట్టి ఈ ప్రారంభ దశలోనే చక్కగా ఎదుగుతూ ఫలిస్తూ బద్దలు చేస్తూ ఒక విషయాన్ని ఆమెకి నేను అంకితం చేస్తున్నా.